เข้าออกโรงพยาบาลเป็นว่าเล่นนะคะ ก็คือเบาหวานลดก็ลดหลายนะคะ ยามขึ้นก็ขึ้นหลายค่ะ ปัญหาของเพิ่นก็คือจะควบคุมน้ำตาลบ่ได้ ช่วงหลังๆมาอันเป็นหนักก็คือจะเป็นท้องเสียร่วมนะคะ ท้องเสียแล้วก็จะกลายเป็นเบาหวานลด น้ำตาลลดลงหลาย เมื่อยจ้ะ เมื่อยแล้วก็ช็อกนะคะ ช็อกไปเลย หามขึ้นรถเลยค่ะ โดยที่เจ้าตัวบ่ได้สติ หนักใจค่ะ หนักใจแทน แล้วก็เราจะเป็น คันไปถึงโรงพยาบาลก็คือได้นอนนะคะ หมอก็ให้นอนโรงพยาบาลเลยค่ะ บางเทื่อก็ขึ้น บางเทื่อก็ลง บางเทื่อได้เทื่อละ 200 ก็มี บางเทื่อได้ 66 ก็มี นี่มันลงมาก ปากเบี้ยว เว้าบ่ได้ไปเลย อาการของยายนะคะ เบาหวานจะคือฉีดเช้าเย็น ดีขึ้น ดี ยามมื้อคืนแล้วก็บ่เมื่อย นอน ที่เฮาก็ฟังอาการของเจ้าก็บ่เมื่อย เดี๋ยวนี้คือบ่ได้ฉีดยาแล้ว จิตใจเฮาก็ดีขึ้นนะคะ แล้วก็ความกังวลจากการที่เฮาเคยเป็นห่วงลาวมาก เฮาก็ลดน้อยลงนะคะ ทำงานก็สบายใจขึ้น เต็ม 10 คะแนน ให้บาลานซ์พีกี่คะแนนดีคะ เต็ม 10 นะคะ ก็ถือว่ายาตัวนี้ดีอยู่ค่ะ ดีอยู่จ้ะ